మధ్యంతర ప్రభుత్వం ఏర్పాటు చేయడాన్ని పంజ్షీర్ లోయ నుంచి పోరాటం సాగిస్తున్న జాతీయ ప్రతిఘటన కూటమి తీవ్రంగా వ్యతిరేకిస్తుంది. తాజాగా ఏర్పాటు చేసిన ఆపద్ధర్మ కేబినెట్ ను చట్ట విరుద్ధమని పేర్కొంది. ఆఫ్ఘన్ ప్రజలతో తాలిబాన్లకున్న వైరానికి ఈ తాత్కాలిక ప్రభుత్వ ఏర్పాటు ఓ సంకేతమని అభివర్ణించింది. ఓటు ద్వారా ప్రజాభిష్టం మేరకు ఎన్నుకున్న ప్రభుత్వమే న్యాయసమ్మతమని అంతర్జాతీయ సమాజం కూడా అదే కోరుకుంటుందని వివరించింది. తాలిబాన్లు వారి ఉగ్రవాద మిత్రులకు వ్యతిరేకంగా ఆఫ్ఘన్ ప్రజలు తమ పోరాటాన్ని కొనసాగించాలని ఎన్ఆర్ఎఫ్ పిలుపునిచ్చింది. ఈ మేరకు ఓ ప్రకటన విడుదల చేసింది. ఆఫ్ఘన్ ముఖ్య నాయకులు విధానకర్తలతో చర్చించి భావి ప్రభుత్వంపై త్వరలోనే ఓ నిర్ణయం తీసుకుంటామని ఆ ప్రకటనలో స్పష్టం చేసింది.